면을 보세요. 안 나왔어. 와, 여기 사진에 잘 나오는데? 지금은 5시 32분. 소감이 어떠세요? 지금 코가 아프고 콧물을 좌우로 동일하게 지하게. 안녕하세요. 오늘은 화장하기 콘텐츠로 시작해보겠습니다. 아무도 제가 없어요. 어제 이제 쿠션을 급하게 빨았어요. 그런데도 이제 그 뽀송하게 마른 모습을 볼 수 있어요. 오케이, 좋아요. 지금은 이제 선크림만 바른 상태로 이 지베르니 쿠션으로 해보겠습니다. 좋아요. 다 써가지고 꽉 눌러야 돼요. 현실적이네요. 양 조절을 잘 못해요. 항상 실패합니다. 화장이 지워지는 거는 자연스러운 일이니까 양 조절을 못한다고 슬퍼하지 마세요. 그게 제일 중요한 일입니다. 맞아, 슬퍼하지 않는 게. 화장을 하면서 슬퍼하지 않는 게 제일 중요하다. 지금 콧물이 자꾸 나와요. 제가 콧물도 같이 두드리고 있는 게 아닌가. 찝찝한데 피해보겠습니다. 괜찮아? 간실래. 가장 재밌었던 놀이기구 가져가시죠. 그 스페이스. 그거 재밌었어. 그래서 재밌었지. 딱 그래도 타봤으니까 그 해리포터 재밌는데. 내용을 아니까. 나도 그게 제일 재밌던 것 같아. 스페이스. 다음에는 주라기 공원을 타보는 게 다음에 미국을 가는 게 목표라고 했죠. 미국을 가는 게 괜찮겠어. 유니버설 싱가포르 갔고 미국 갔으니까 점점 큰 곳을 가고 있어. 원래 그게 맞는 거야. 학교에 가면 특별한 이벤트가 기다리고 있습니다. 오골 가는 저희가 있어요. 오로나미 씨가 있어. 오로나미 씨가 있다고? 블러셔 브러쉬가 없기 때문에 손으로 하고 있습니다. 대망의 시도를 하고 마치도록 하겠습니다. 팔레트가 웜톤이에요. 아이라이너가 없기 때문에 섀도우로 아이라이너를 하고 있습니다. 마지막으로 파우더를 하겠습니다. 사실 파우더를 광이 나는 부분은 빼고 해야 되는데 저는 귀찮아서 그냥 다 했습니다. 소소하네요. 네. 진짜. 괜찮아요. 오, 지금 딱 맞췄거든요. 안녕. 타미공항에 왔어요. 찌부된 계란빵, 계란 샌드위치, 찌부된 크림빵. 이게 뭐 납작한 쪽을 보여줘봐. 이게 롤케이크였다는 게 믿어지시나요? 디스크 때문인지 다리가 오른쪽만 저려서 의자에 앉아있고 시윤이만 짐을 기다리고 있어요. 이제 숙소에 거의 다 왔는데요. 이 덜덜거림을 보세요. 배가 고파서 우동집에 왔어요. 맛있을 것 같아요. 밖에 바람이 엄청 불더라고요. 이번에 진짜 찐팬들이라는데 남의 집 같은 데 가면 남자밖에 없고 여자들이나 남동생들은 신기한 게 온다고 하잖아. 딱 열었을 때 남자밖에 안 보였어. 아 그래? 혹시 그런 데가 있어? 그러네. 근데 다행히 근데 여기 평점도 되게 높고 그래도 평에 뭔가 얻어 있었어. 점심 또 맛있게 먹어야 돼? 이따. 돈 얘기는 좀 기다리래. 어쩔 수 없어. 이렇게 면 나오고 좋지 뭐. 이 면을 보세요. 두꺼운 면으로 했지. 나도
맛있어. 탱글하다. 면 먹었어? 맛있다. 먹어봐. 먹어봐. 여기는 너무 먹어. 이거 맛있어. 현주야 빨리 와. 우리 기다리고 있어. 현주야, 시은이와 제외했어. 현주야. 고생 많았어. 억가를 많이 당하겠더라. 오늘 즐겁게 지내보자. 오늘 즐겁게 지내면 그 말이야. 파이팅. 머리가 밖에 바람이 너무 많이 불어. 맞아 바람 엄청 불어. 맞아, 오늘 강풍이야. 강풍주의보더라. 손가락도 베이고 지금 어, 손가락 뺐어. 밴드 사. 밴드 있어. 연락 아, 있어? 이럴 줄 알고 밴드를 친구들. 아니 자꾸 이거 안 찍고 있을 때 재밌는 게 생기는 거야. 이렇게 보여줘. 왜 보여주는 거야? 가까이. 그럼 초점이 잡혀.こっちは蜂蜜になりますこっちはシガム科のマロゲリータ여기 오는 거야? 다들 기억해 여기를. 자, 다 나와봐. 나왔어. ですね 와. 해봐. 다시 하나, 둘, 셋. 야, 맛있어. 하나 더 나온다는 거잖아. 현주 많이 먹어라. 이제 안 땡길까 이거 그거. 미숫도 넣었어? 맛있어. 무가 엄청 부드러워. 무가 녹아. 이것도 먹어보자. 나 먹어봤어. 맛있어. 무가 부드러워. 먹어본 맛이야? 치즈 맛이 나면서 뭔가 느껴본 맛인데. 현주야, 내 피자 먹어도 돼? 왜? 사람을 맛있게 먹는 거. 왜? 아니. 이걸 먹어. 지훈이 왜? 위장 보호 중이잖아. 아 이따 많이 먹어야 돼서? 아까 우동 먹어. 아까 먹어. 우동 먹었어. 우동 어디서 먹었어? 저도 여기 근처에 있는데 이름은 이룰 수 없어. 맛있었어? 지훈이 계속 그걸 탈까볼까 엄청 고민했어. 무서울까봐. 근데 결국 안 했거든. 근데 그 마지막에 가서야 뭔가 용기가 생겨서 탈 수 있을 것 같은데 뭐가 어두워지고 그래가지고 거기서 근데 비가 어떻게 타고 비도 많이 왔어. 롤러코스터. 롤러코스터인데 매달려서 타는 거야. 약간 컨셉이 그 공룡한테 이렇게 잡혀가지고 이렇게 무서운데? 거기 있는 것 중에 제일 무서워 보였어. 그게 제일 스릴이고 제일 무서운 그거래. 사람들의 소리가 제일 무서움을 느낀 소리였어. 그 취향이 아니야. 아 먹었어? 그럴 것 같아. 너무 건강한 맛이야. 현주에게 너무 건강해. 뭔가 약간 한식 같아. 그러니까. 약간 뭔가 롯데리아도 생각나고 식품새우라고 뭔가 많이 해서 그래. 롯데리아가 들어가가지고 사장님 밴드가 어디 뺐어? 지금 오른쪽 위아래. 이제 다음 주 월요일날 왼쪽 위아래. 오토리스에 걸어갈까? 걸어갈 거는 걸어가고 싶어. 바카드 있지?
사진에 잘 나오는데? 아니 영상에? 추워요. 34階です。 이러면은 안이 깜깜해야. 대충. 제가 지금 장인 정신으로 찍고 있어. 오, 대박, 대박이다. 가보겠습니다. 네. 자, 화장실 먼저 보여드릴까요? 와, 욕조 역시 있네요. 좋아요. 욕조도 있고. 조격해야 돼요. 와, 엑스트라 베드인데 괜찮네요. 굿, 굿. 굿, 슬리퍼. 옷걸이도 뭐 많네요. 되게. 이거 뭐지? 제습기인가? 병치가. 뭐야? 하지 마세요. 대나. 뭐야, 네. 편하다. 잘 다녀. 뭐야? 그래서 10분만 들어가라고 한 거구만. 아니 축하합니다. 네, 잘 와. 여기 숙소에서 릴스를 찍을까? 응, 그러자. 다 같이 만난 거? 얘 온 거? 아, 우리 숙소 여기 문 앞에서? 아, 그래? 오케이. 나 이제 좀 잘게. 어? 나 이제 좀 잘게. 그래. 뒤로 가니까 덜 아파요. 춥기도 덜 춥고요. 진짜 추워 보여. 마스크한 거 애들이 안 보여. 네, 나뭇가지 조심해서. 조심했어. 와. 아래서도 많이 찍네. 너무 잘 나온다. 얘들아 여기 너무 추워. 야 이렇게 추운데도 내려. 내려. 됐다. 찍고 있어. 자유롭게 가야지. 차 많이 안 나와. 많이 나와. 보여. 진짜 되게 무서워. 혹시 이거 이렇게 또 해놔도 돼? 응. 내 휴대폰으로도 남기고 싶어. 응. 아, 보여? 잘 안 되네. 난 세로로 남기겠어. 오, 된다. 미안해. 나. 아, 안 되겠다. 아니야. 바람 때문에. 아니야, 바람 때문에. 안 되겠다. 추워. 잡고 있어. 1분 남았어.